আঁর হতা হইয়্যুম দে ছিলাম, আলেম বাংলাদেশে নাই। একজন ভালা আলেম দাবি করতে চাইলে যার কিতাব পড়তে হয়, তার নাম হচ্ছে জালালউদ্দিন সুয়ুতি। ওনার একটি কিতাব আছে, ওই কিতাবের নাম হচ্ছে শরহ সুদুর। ওখানে একটা তিনি বর্ণনা এনেছেন, বলখ শহরের একজন মহিলা, কোন শহর? এক্কা মাতো না, দরিয়া শহরর বলখ ন। ইয়ান জাগার নাম অইলদে কি? বলখ, বা লাম খা, বলখ। বলখ শহরর, আরবিস্তানত ইন জাগা। বলখ শহরর উগ্গুয়া মহিলা, নেককার মাইয়াফুয়া মারা গেইয়্যে। মা বইন অল অনরা উনন, মা বইন অলর ওয়াজ এডে ভিতরে আইযার গই। ঠিক কিনা মাতো না বা? বলখ শহরর উগ্গুয়া মাইয়াফুয়া যেত্তে মারা গিয়ে, মাইয়াফুয়া নেককার নে বদকার? বেশি নেককার মাইয়াফুয়া, আবেদা সালেহা। ইবা মারা যঅনে এলাকার মানুষ বিয়াগ্গুনর চোগত ফানি। এরকম বউত মাইয়াফুয়া বিএমচর আছে না নাই, দিয়ার কূলে? বেতুয়ার কূল আছে না নাই? অবা, ইতা মানুষ অসৎ অইলে ইতার বউ বেশি ভালা ভাই। কোরআন শরীফ ফরে দে ফজরত, অবা যে হইতরে কি গরের ফান? বাগুন দে ফান, হদে সুন্দর গরি কোরআন শরীফ ফরে দে। এই ইতার বউর হারনে আঁরার ফারাত গজব ন আইয়ের দে অবা। ইবার হারনে আঁরার ফারাত প্রায় মাইয়াফুয়া অলে কোরআন শরীফ ফরে দে। হঅ না ন হঅ ইয়া? এন্ডিক্কা মাইয়াফুয়া মারা গেলে ফারার মাইনষে হাঁদে দে। এই আলত ন যায়, জালত ন যায়, বিলত ন যায়, খেতিত ন যায়। দুয়ান বন্ধ গরি জানাজা ফরিবেল্লা চাদে এন্ডিক্কা বউত মানুষ আছে না নাই? কিয়া, মাইয়াফুয়া ইবা কি দে? নেককার দে এতল্লাই। নেককাররে হনে দেইন ন ফারে, খোদা দেইত ফারে, মাইনষে দেইত ফারে। ও ভাইয়ন, ওই বলখ শহরর মাইয়াফুয়া যেত্তে মারা গিয়ে, বেশি নেককার আছিল মাইয়াফুয়া ইবা। তাহাজ্জুদর নামাজ লতি কাজা নাই। এই মাইয়াফুয়ার জানাজা ফরিবেল্লা ফারার মানুষ বিয়াগ্গুন বই রইয়্যে। কে টেপ্পে টেপ্পে চোগর ফানি ফেলার। জানাজা যেত্তে ফইত্তো গিয়ে, এই বলখ শহরর উগ্গুয়া নাব্বাশ, মানে কাফন চুরা। কি চুরা? এডে নাই ফেলা কাফন চুরি গরে দে। আছে নি? আগে আছিল দিয়া, ন থাইলেও কিন্তু আজিয়া তো 10, 20, 30 বছর আগে আছে। কেন কেন গরে ইতারা, চুর অলে যাইয়েনে বল্টুত রড ঢুকা দিয়েনে কাফনর হঅর কি গরি লই যাগই দি। বেড়াইয়েনে নিয়ালাইয়েনে বাইর গরি লই যাগই দে লাশরে উলঙ্গ গরি। নাউজুবিল্লাহ মিন জালিক। এইরকম কাফন চুরকে বলা হয় নাব্বাশ। কাফন চুরকে কি বলা হয়? নাব্বাশ, নাবশুন। এই কাফন চুরা কেন গরি, মাইয়াফুয়া ইবা নেককার মাইয়াফুয়া ইবা মারা গিয়ে দে কি ফাইয়্যে? ইতার তো কাফনর দরকার অর, হদ্দে আজিয়া অই বউত দিন বাদে ইবা কেনে মরিল। আজিয়া রাতিয়া যাইয়েনে কবর খুঁড়ি কি গইজ্জুম? মাইয়াফুয়া ইবারে বিবস্ত্র গরি কাফন। এহন ফারার মানুষ বিয়াগ্গুন জানাজার নামাজ ফইত্তো গিয়ে দে এ নিয়তে, সোয়াবর নিয়তে। এই বেডা গিয়ে দে কিয়ল্লাই? এনে জানাজার মাঠত ইয়ো দে, ইতে নামাজও ফরের, কিন্তু গিয়ে দে নিয়ত গরি কি ফাইবেল্লাই? ইবারে হন্নত দাফন গরের ইন চাই আইবেল্লাই, রাতিয়া যাইয়েনে হাজ গরি দিবেল্লাই জাগা মজুদ। চঅ, কাফন চুরার কি খাস্সা? মাইয়াফুয়া ইবার লাশ জানাজার মাঠত রাই দি এলাকার মানুষ বিয়াগ্গুন জানাজা ফইত্তো গিয়ে, বিয়াগ্গুন লাইন ধরি থিয়াইয়্যে। কাফন চুরও এডে আছে নে নাই? বিয়াগ্গুনে জানাজার নামাজ ফরি সালাম ফিরাইয়েনে এ মহিলার লাশ হাঁদত লই বিয়াগ্গুনে কবরস্থানর ইক্কা রওয়ানা দিয়ে। আত্মীয় স্বজন বেশ মানুষ দূরর ধারে যারা ইতারা যারগই, যুনত হাজ নাই উন গেল। এ কাফন চুরও বলে জানাজা ফরি খাইট্টার তলদি তলদি আঁডের নে ন আঁডের? হডে যার দিয়া ইয়া? ইতার নিয়ত কি জিয়ারতল্লাই নাকি হইয়েন্দি কাফন দাফন গরে যার দে? রাতিয়া আইবেল্লাই, চিহ্নিত গরের দে জাগা। ইতে যাইয়েনে ফোঁয়ারে ফোঁয়ারে গেল। বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ হই এ নেককার আবেদা সালেহা মস্তুরা মাইয়াফুয়া ইবারে শাকেরা কবরর ভিতর যেত্তে ঢুকাই দিয়ে, যেত্তে মেডি টেডি চাপা দি ফেলাইয়্যে, ঠিক কিনা মাতো না? জিয়ারতর টাইম অর, কাফন চুরা কবরত দাফন দের দিয়া গেইয়্যে গই। দাফন গরার দিয়া কি অইয়্যে? কারণ ইতে কবর চাই ফেলাইয়্যে, আর ন লাত্তো ইতাত্তুন, হদ্দে আঁত্তু যা গরি ঘুম যা ফরিবো, রাতিয়া হাম আছে। হত্তর যার গই চঅ না বাজি। এ কাফন চুরা কিতাবত ফাইয়্যি দে ভাই, হনো বানাওট হতা নয়। নির্ভরযোগ্য কিতাবত লেইক্কে দে। আফন চুর গরদ্দে ঘুম গেইয়্যে। ফালাম্মা মাযা নিসফুল লাইল, রাইত যেত্তে অর্ধেক গেইয়্যে গই, কাফন চুর ঘরত্তুন বারি হন্দা কোদাল লই, কোমরে গামছা বাঁধলেন, হাতে কোদাল নিলেন, বালতি নিলেন, সে বের হয়ে রওয়ানা দিলেন কবরস্থানের দিকে। ওই কাফন চুর কবরস্থানের দিকে রওয়ানা দিলেন। যেতে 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 ওই দিনের বেলা যে কবর, যেখানে ওই মহিলাকে দাফন করা হয়েছে, ওখানে গেলেন। ঝিম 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 আওয়াজ করতেছে, ওখানে কেউ নাই। গভীর রজনী ওই কাফন চুর গিয়ে, আঁরার দেশর মাঝে ইতান ঠ্যাঙর ইন্দি ইতান দি হদে না ফইতান দি হদে? ফইতান দি। ওদিকে গিয়ে সে চিন্তা করলেন, কোদাল দিয়ে খনন করতে হবে। হাত দিয়ে দেখলে এখানে তো কোদাল মারার দরকার নাই, কারণ দিনের বেলায় দাফন করা হয়েছে, মাটি এখনো কি আছে? নরম আছে। ইতে এনে ওই কুত্তায় যে গাত গরিবো কবরস্থানর হান্ডা, এনগরি কি গরের? ইয়ালে বাঘে যেন কি গরে? গাত গরি ফেলা, এনগরি এনে আতে কুড়া আরম্ভ গরি দিয়ে, কারণ মেডি নরম দে। কুড়ি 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 যেত্তে গুরা ফথ গরি ফেলাইয়্যে, তে ঢুকিত ফারে ফান। গুরা কুড়ি ফেলাই যেত্তে দেখা যাচ্ছে কবরের ভিতরে ওই নেককার মহিলার ডেড বডি দেখা যাচ্ছে। কাফনের কাপড় চিক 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 করতেছে, সাদা কাপড়। দেরি না তো, দিনের বেলা দাফন গরি দিত তো। কাফন চোর করলেন কি? অনে তো হষ্ট অর না হনো বাজি? কাফন চোর গরি কি চাইয়েনে? কাফন ইয়ান দিতে হদে রড দিয়েনে তো লওনর দরকার নাই আর। যেহেতু ছিরি তিরি যাইবার সম্ভাবনা। এত আর গাত গরি ফেলাই নাই, আতে টান মাইল্লে মোড়া বেড়া কি যাইবো গই? কারণ দাফনর ফর তো কি গরি দি? গিরা তিন ওয়াশ গরি ন দে না? তিতে চিন্তা গরি দে কাফনর মোড়া বেড়া টান দিলে হর এনে গলিয়া যাইবি, বেড়াতাই যাইবি। এনগরি এনে কাফন চুর বলে কুত্তার নানি গরি কুঁরুর নানি গলিল চাম্মরাত দুনিয়ান দি। উঅর মিক্কা ঠ্যাং দিয়েনে ইক্কা চুর গলে ফান ঢুক্কি, সিঙ্গার দি ঢুকে দে এরকম। ভিতরে যাই, ওই আবেদা সালেহা, নেককার মাইয়াফোয়ার কাফন এনগরি ধইত্তো চার, আইজো ন ধরের, ধরের দেরি, এন আত বাজন বাজন অইতে নাই। ওই মাইয়াফোয়ার কাফনর ভিতরত্তুন সুস্পষ্ট আরবি ভাষায় আওয়াজ আইয়ের। কি আইয়ের দে বা? আওয়াজ কি আইয়ের এক্কা অনরারে হইয়ুম না, অনরা ফরিত ফারিবান না? মাইয়াফোয়া ইবা কি হইয়ে আঁর মুখে মুখে ফরন তইলে এক্কা। বিয়নে ফরিত ফারিবান তো? তেরা ডরার ফলা বা রাতি এখনো যাইন্নে কিন্তু ঘরত আবার। আর ইয়া ডরাইলে কি অইবো? আজীবন মেডির ভিতর থানা ফরিবো না। ہم بھی مسافر، تم بھی مسافر، ایک دن سب کو جانا ہے، ایک دن سب کو جانا ہے، ہم بھی مسافر، تم بھی مسافر، ایک دن سب کو جانا ہے۔ صلاۃ یا رسول۔ مل گئی ہے نبی کی غلامی ہمیں، ارے مل گئی ہے نبی کی غلامی ہمیں، اب زمانے کی دولت نہیں چاہیے۔ صلاۃ یا رسول اللہ علیکم۔ ভাইঅল বন্ধুঅল, ওই কাফন চুর আতে ধরের নে ন ধরের? আজান ন বাজা। এডে ভিতর আওয়াজ আইয়ের দে, বনে ফরন সুবহানাল্লাহ। رجل مغفور يأخذ كفن مغفورة। হায়াতুন নবী এরশাদ ফরমার, না, আঁর নবী ন। হন আঁর হতা লড়ি যার। মাইয়াফোয়া ইবা হদ্দে। সুবহানাল্লাহ। মাইয়াফোয়া ইবা বলে কবরর ভিতরত্তুন তাই সুবহানাল্লাহ গরিতে কাফনর ভিতরত্তুন। তার মানে আশ্চর্য ব্যাপার, আশ্চর্য ব্যাপার। সুবহান শব্দ ব্যবহার গরে দে হনো আশ্চর্য ঘটনা ঘটিলি, যেন নাকি আঁর নবীর মেরাজ ইয়ান আঁরাত্তু বড় খোদাত্তু আরো বেশি আশ্চর্য লাইগ্যে দে। এতল্লা সূরা বনি ইসরাইলর শুরুদি হইয়ে দে, সুবহানাল্লাজি আসরা। সুবহানাল্লাহ। তো মাইয়্যা ইবা আশ্চর্য অইয়েনে কি হইয়ে দে? সুবহানাল্লাহ। রাজুলুন মাগফুরুন, আশ্চর্য ব্যাপার। উগ্গুয়া নেককার ফোয়া কেনে, উগ্গুয়া নেককার ব্যক্তি কেনে আর উগ্গুয়া নেককার মাইয়্যাফোয়ার কাফন টানিত ফারে?